來看看，威武除忒你𠊎還有幾多，講完个話還有幾多，愛同你一下來笑笑。福叔年長做事係穩重，阿狗年輕經常做差事。若來麻吉麻吉愛嫁分心上人，順義个縣裡有福大。哎喲喂，哎喲喂，威武一家親，客家人个故事，就靠𠊎等人傳下去。 著無，還著無。 好了，福叔姆。 恁快啊！哎喲，你好像哦！ 嘿，分你畫畫啊，又過靚又過後生。 哎喲！ 仰仔，福叔姆，滿意無？ 十分滿意，開心還會哦。看，還幾像哦。 福叔姆，阿姨，𠊎還有點事，𠊎先來去哦。該下次若做下無得，𠊎再來幫你畫。 好好好好。 該隻畫𠊎來拿去裱好了，再送到你屋下去好無？ 哎，好好，多謝多謝。 好。哎，所以𠊎先來去哦。 好好好。 好，拜拜。 哎，福叔姆，阿蘭英，幫𠊎看下店啊，買點東西就倒轉。 哎，好。哎，蘭英，你開心係還會哦，十分有才哦。 哎喲，見到後生个啊，十分少見啊你。 你兜又講麼个壞話啊？ 哎，𠊎兜係好講好話哦。 啊？講麼个好話？係毋係講𠊎个？該𠊎就話咧，𠊎講來路項啊，打兩隻乞喙。 𠊎兜哪會講開心啊，人毋會差啊，又好又有才。 你就隻鬼鬼个咩？該你兜啊，莫崇洋媚外哦。 哎，該毋係崇洋媚外哦，開心啊，就相當不錯个人。來講，高學歷，又曉畫畫个，又懂音樂，又還曉得搞魔術。 係啊，哎，最主要呀，又曉得拐老人家个開心。 馬屁精。 麼个啊？ 哦，𠊎話𠊎也可以拐你兜開心啊。 你就算了啦，莫分驚嚇分𠊎等就好了。 哎，就係。 麼意思？跟𠊎阿狗啊，一樣可以分你兜開心啊。 Ellen啊。 哦，阿狗哦。 喂喂喂，孫爺，你麼表情啊？講啊到Ellen就恁高興，哦，看啊到𠊎阿狗，哼，佢做面都死光板樣恁醜，同佢添100萬樣。 𠊎看啊，欠佢200萬个鱉。 哎，無恁誇張敢怕，今晡就，Ellen好一滴滴啫嘛。 哦，該𠊎阿狗就毋好啊，啊所以該𠊎幾靚仔幾帥氣啊喲，哪裡比毋上佢？ 𠊎看阿狗你啊，麼个都比毋上佢。 囉嗦，你毋講話啊，毋會仰仔。 哎，言論自由啊，啊，嘿，阿狗你有本事啊，就買到小食食，等下去追來啊，啊。 𠊎正無恁餓，毋使錢啊。 哦，係哦，阿狗啊，想食點麼个無？ 無心情哦，講聽哪樣講。 毋係吧，恁小氣。 佢啊，就係小氣鬼來个。 囉嗦，一張嘴啊，毋亂夾啊。 哎，好了好了，阿狗，你拿到耳公洗愛个，該毋係可以了啊？ 該𠊎係有針嘛，就把人家嘴拿連啊的。 哎，恁樣个啊，你有方法个無？ 哎，隨意隨意，搞盤花生分你。 哎，坐坐坐，慢慢慢慢，是是，哎呀，哎呀，𠊎肚餓死佢了。 囉嗦，你張嘴恁緊，嘰哩嘎啦。 哎呀， 來，來來 來來。 啊，都等人家做來。 多謝多謝。 哎呀，孫爺，啊？𠊎就搞毋懂了。做麼你兜恁中意Alan啊？佢經濟力好，又細心，係無？又靚女。 阿強，你想講麼个哈？ 哎呀，就毋理解，你兜隻隻都恁中意佢。 難道毋中意佢，愛中意你咩？哈？ 係啊，該𠊎阿哥毋好咩？啊？再講啊，孫姨，該𠊎兜也識得恁久啊，係無？𠊎係就毋曾聽過，阿狗好，阿狗十分帥。 阿狗，因為你啊，無麼个忒長。好好，𠊎算了，𠊎算了，𠊎算了。 𠊎講，𠊎講，Alan啊吼，長得又靚仔，又陽光帥氣哦，又有文藝細胞，同佢聊天啊，樂死人了哦。感覺比吾倈還較親哦。 講定啊，佢就若倈哦。 就係就好。毋著無？阿狗，你哪講來搣衰𠊎啊？ 哦，無無，孫姨，講笑講笑嘛。Alan有恁好咩？Alan，Alan，佢土啊名个哦，哪有𠊎阿狗幾接地氣啊？唉，毋解，仰會恁中意佢兜。 狗哥，你中意踢球啊？ 𠊎啊，中意踢人。 啊，仰有恁个愛好哦？仰哦，狗哥，心情毋好啊？ 係啊，今晡日拐啊𠊎，等𠊎開心啊。 哎呀，𠊎會狗哥係人拐哦，每日恁開心个啊。𠊎最近寫一條R&B，唱分你。 歌仔啊？ 搖滾說唱。 搖滾，好啊，該你唱啊。 好，聽等啊。Yo yo, come on, baby go, hey yo，嗨起來，我們一起在這裡踢個球，我們嗨起來，hey yo。 啊，幾難聽啊喲！ 啊，無好聽哦，該𠊎寫歌正得咯。𠊎愛尋阿孫姨畫畫个，你講到那個天亮个，遲到了，算了啊。 喂喂，畫畫个哇，你麼年代个，全部人用手機啊！唉，真正土貨。唉，毋解，隻隻都恁中意佢，毋係最曉唱歌个，係畫畫咩？該𠊎阿狗還曉啊！毋得，𠊎覺得𠊎愛尋轉𠊎地位來。對。當當當當！I am阿狗。啊，今晡日唱幾首歌分你兜聽啊，哈？ 哎喲，做得阿狗你面呢，你啊，也曉彈吉他啊？ 哎呀，幾簡單啊喲！今晡日啊，𠊎教你搖滾版个分你兜聽，好無？ 搖滾哦。 聽等啊！人潮人海中，有你有我，相遇相知相琢磨。你不必過分囉嗦，自己清楚，總有一天你會明白我。 哎呀，狗！停停停停停！哎，老命都會懵懵撇哦，哪唱下去哦？ 有恁誇張無，孫姨？你阿姨來个火苗啊，該絕對就可以火。 阿狗，請自重，莫恁後生就毋看啦。 阿姐，哎呀，聽福叔姆話，你啊，做好你个工作比麼都較重要。哎，至於唱歌个，就，哎呀，還係算了啦，好無？ 福叔姆又毋懂欣賞，該𠊎个啊，一來行潮流，另類又特色。 特色，特色麼个啦哈？就當該沙聲鬼叫，你腦底發燒，該毋係看上去，恁多年紀个面孔啊，真正愛脫到下隻包老死。 囉嗦，你隻收破爛个你懂咩？你係毋聽啊，該你有識得來啊？ 哎，你看，你看，還係佢講到路頭那個邊，啊？啊，該𠊎對你好好个世界了呢，做麼个叫出來到呢？ 哎呀，各位，其實𠊎覺得阿狗哥唱个還係有特色个。過嘛，𠊎覺得毋係開唱出來合適。啊，𠊎去酒吧來唱，哎呀，正最適合。 聽到無，聽到無，還係Alan較懂。十分十分樣啊。Alan，還係較懂。 無啊。 欸，𠊎做麼會誇佢呢？ 阿狗，啊？𠊎係拜託你好無？𠊎係小店个來个，你就莫好再唱了，再唱啊，生理都無啊忒。 做麼毋唱？𠊎又講毋想唱分你聽啦。欸，阿健，今日休假啊？ 係啊。 你仰毋跈去壽司店仔坐啊？ 該佢兜都毋同𠊎尞，𠊎去做麼个哦？ 毋會啊，阿健，會愐忒多無？ 唉，不是咩，啊就愐毋解，仰你兜恁中意Alan呢？哦，就因為佢有才華哦。 也毋係，除忒才華，開心這隻人啊，蓋熱情，蓋有感染力，大家當然中意佢啊。 熱情、感染力。 係啊。哦，毋同講欸，𠊎轉去煮飯欸。 欸，好好好，欸，熱情、感染力，𠊎無咩？𠊎無熱情咩？𠊎無感染力咩？ 欸，阿強，哎呀，你啊，你來做麼个？你先來食飯啊。 無問題啊。欸，不過，回答𠊎隻問題好無？ 欸，可以啊。 欸，老叔，佢麼个喊熱情？ 熱情，熱情，哦，熱情啊，係麼个態度？經常請大家食飯、唱歌。 哦。還有呢？佢在KTV欸。 哦，在KTV个。哎呀，阿強你啊，就莫恁講𠊎了，好無？ 哎呀，老叔，𠊎毋係教你，𠊎係想請教問題。 你毋知咧，你頭那紅，𠊎頭金啊，會路了無？ 哎呀，該你哪條筋正短路欸？該請食飯都毋會，該真正有問題。仰會正熱情啊？ OK，嘿嘿，麼人有問題？ 蘭姨，𠊎請教你隻問題好無？ 哦，你講是。 哎呀，𠊎阿狗毋係一直恁謙虛咩？ 講講講講講。 欸，蘭姨，仰會正做到熱情啊？ 熱情哦。哦，熱情啊，乜就對人熱心啊，肯幫人，係無？ 哦。 無錯無？ 哦，應該對對對對。 哦，恁樣喲。 哦，無無無無，𠊎就隨便問下欸。欸，蘭姨，你係有事你先去哈。 哦哦。 欸，慢下哈。 哦哦哦。 哦，原來啊，係恁。看來𠊎比Alan又過熱情，哼，熱情死佢兜哩。欸，富素妹。 啊？ 你恁久見到阿狗時，𠊎三個月喲。 哎呀，莫細講欸，𠊎就分你啊，分你纏了一日。哎，佢大嘴嘛十分乖哦。欸，富素妹，欸，愛𢯭手無？欸，佢愛𢯭手無？哎，真正頂都毋得咯。 毋正分佢纏了一日，𠊎哦，嘿，大分佢纏了兩日哦。 哈？ 欸，毋知你話阿狗啊，做麼恁熱情啊？麼意思？ 係喲，也毋知佢腦屎啊，哪條線搭差了喲。 𠊎看著佢係毋係想出風頭？ 欸， 哦，欸，拿茶哦。 哎呀，𠊎渴死了，𠊎毋過恁多。 阿老，你恁呢死紅死黑，去做麼咯？ 哎呀，𠊎啊，就係幾下條街。 恁近咯哈？ 孫姐，你就明明𠊎收費分錢幾下條街啊？𠊎啊，分阿狗啊，狗在幾下條街。 哈？ 又一隻阿狗嚇到个啊！ 係啊，𠊎無真久咧，𠊎來哦啊！ 嗨！哇，你麼个表情啊？ 哎呀，𠊎等以為係阿狗來耶。 啊？ 哎呀，開心。 你毋係恁驚阿狗个哦？ 開心。這阿狗面對來个錢哦？ 毋甜啊，仰仔啊？ 哎呀，阿狗啊，無事獻殷勤啊，肯定無麼个好事个。 嗨，嘿嘿，各位，你看𠊎帶麼个好勢啊？嘿嘿，提子。 哎，𠊎有事𠊎先走哦。 哦，𠊎也有事。 哦，𠊎也去收費分你。 哎，等等等，哎呀，東西都帶來了，該毋免食飯啊，馬上走。哎，走走走走，嘿嘿，不是咩？來來來，掃下啊。 哎，好好好，多謝多謝。 哎，蘭姨啊，嘿嘿，所以， 哎，𠊎自家來，自家來，自家來。哎喲，𠊎自家來。 哎，𠊎自家來。 啊，好好好。嘿嘿，哎，來來來來來。 哦，𠊎自家來。 你愛上來上來上來，看甜無哈？ 食就好食。 哎，好勢。 甜無？ 甜無，甜無。 富叔妹，該𠊎今日比較閒，你有考天數个無啊？ 哦，無麼个天數个耶。哦，哈，無哈。 哎，蘭姨呢？ 𠊎也無哦。 哦，啊，該老叔，𠊎去同天數收費分哈。 哎呀，阿狗，你啊，就放過𠊎了好嗎？哎呀，𠊎愛做來食个，每日都愛食𠊎身邊陰魂不散啦哈。 陰魂不散，麼个意思啊？ 哎呀，其實𠊎覺得阿狗哥也係過熱心个咧，無恁誇張吧？ 嘿嘿，熱情係好个，過度就毋好个。 哎，佢無用狗皮膏藥用黏等人家呢，佢精神啊，係無？ 麼个意思啊？你緊嫌棄𠊎哦？哎，該之前呢，又話𠊎毋夠熱情，單自家又獨來獨往。哦，今下𠊎變恁熱情呢，嘿，又嫌來嫌去。 哎呀，阿珍，係𠊎啊！哎，阿珍，你有看著富叔妹正看毋著哦？ 無啊。 喂，阿珍，你還毋歡喜係無？ 𠊎哪會搞？ 哎，該來去富叔妹屋下食飯，𠊎無幾樣好菜你食哈，來去。 哎，富叔妹，𠊎有事，𠊎先走啊。 喂，阿珍！哎喲，阿狗真正係毋歡喜哦。 富叔妹，仰阿狗恁生大家事哦？ 係啊，毋過，堵堵仔走。 看來愛尋佢尞下正得。 好，你等後生个之間共有話題，去尋佢尞下。 緊來去哦。 哎，好。 富叔妹啊，緊來去。 哎。哎呀。來來來，大家食茶哈。 哎， 多謝。 富叔妹， 哎。 該你喊到𠊎今日來，係毋係有麼个好事情啊？ 該就關於阿狗个事。 哎呀，阿狗，阿狗都恁大人了，你還恁操心做麼个？ 假使也毋係哦，該時間你搞到佢毋開心，係無？該人好死人呢。 有恁嚴重咩？ 有哦，還早啊，𠊎去尋阿狗哥尞仔一下，佢話佢啊想搬出來小區，毋愛住了吧。 佢愛搬盡佢搬嘛，少做恁个欺負人呢。 哎呀，大家有緣正聚得到一下，係因為一件事情就搞到佢搬走哦，佢會惱𠊎等一生人了哦。 係哦，欸，富叔妹，你愛尋佢尞啊喲。 𠊎尋咩，佢都毋答𠊎哦。 哦。 該仰般正好？難道愛𠊎等一隻隻人向佢討錢咩？ 𠊎就毋識，愛食食你就你食哈。 哎呀，𠊎覺得恁樣無用，愛想個辦法正得。 欸，毋過後生，老實講明白，你想個辦法？ 係啊，想看有麼辦法。 係啊。 既然佢都恁熱情个對𠊎等人呢，該𠊎等能不能又熱情个對轉佢呢？而且還愛加倍、加倍、加倍个熱情對轉佢。 有道理哦。 欸，該時𠊎等人啊，就熱情起來。 好，熱情。 欸。 孫姨，打包兩個米糕粄分𠊎。 好，欸，阿哥，正下班了哈？ 係啊。 坐坐坐坐坐，來來坐坐坐。欸，對對對對對，等下囉。來來來，欸，坐等，欸，坐坐。欸，係毋係正下班？ 係啊。 會𤸁無？的爸爸。 肯定可以，來，所以幫𠊎按哦，哈。欸，你腳肯定可以，來來來。 慢慢慢慢，孫爺，你兜店肚个麼儕有恁樣个新項目啊？ 無，就只對你哦。 還係算了吧，𠊎米糕粄先去同佢打包了。 哦哦，好好好，等下。 咦，阿健，下班了哦？ 係啊。 該會肚飢無？欸，來，你請食。 哈？ 欸，你還有該妹衫褲無？拿過來，來你同洗哈。 阿強，你洗什麼啦？啊？明天洗，𠊎先同你擦，你背一下來好嗎？ 欸，無無無無無。 欸，阿強，你呀，還用你就愛洗到了，直接來，𠊎同你擦咧。 哎呀，你兜到底想做麼个呀？ 無做麼个，就想對你熱情啲嘛。 哎喲，阿健，你拿好了哦。哎，正好。𠊎啊，燉个苦瓜骨頭湯，等下你記得過來食哈。 欸，𠊎泡个花茶，提神醒腦欸。 啊，無無，好好好好。哎呀，各位，你兜毋好忒過熱情好無？該𠊎雞嫲皮都會彈起來喲，毋好恁肉麻好無？ 哎呀，阿狗，𠊎毋係喊到肉麻，𠊎喊到熱情。 欸，就係就係，對你啊，一定會有春天般的溫暖。 毋好毋好毋好恁樣啊，搞到𠊎全身都灌熱到。 欸，無相干無相干，你係毋中意苦瓜湯啊？等下𠊎煮過蟲草花湯分你，哈？ 哎呀，各位叔婆、伯姆、阿哥阿姊，你兜毋好撩𠊎啊，好無？ 該你對𠊎兜恁熱情，𠊎兜乜愛對你熱情个。 係啊，乜顯得𠊎兜較無人情。 毋會毋會，只愛你兜啊，毋好忒過熱情就好啊。 嗨，舅公。 哎啦，你怕毋也對𠊎恁熱情吧？ 哦，毋係，𠊎也係想問啊，分人家恁仔對待恁熱情个感覺，讚無？ 哎喲，大家啊，想食麼東西，盡在點，𠊎請。 哎呀，又